ศัพท์เนี่ย ทางเฟซ ทางไลน์ เล่นโดยเผลอโดยประมาท พระบางองค์เขาเจ้าก็ซื่อ เป็นคนซื่อ กล้าเว้า กล้ายอมรับ มาเว้าให้ฟังมันเป็นหยังแหน่ ในเฟซ ในไลน์ ที่พากันไปเล่นสื่อสาร โยมบางคนก็ไปแอบเบิ่ง ไปจอบเบิ่ง เขาว่ามันมีวิธีจอบอยู่ พระองค์นั้น ครูบาอาจารย์องค์นี้ เป็นจั่งใด โพสต์ข้อความจั่งใด แต่ละมื้อแต่ละเว็น โอ้ย เลยเกิดสลดสังเวชบักอย่างคัก พอแต่คิดจั่งซั้น ก็นึกถึงคำตรัสพระพุทธเจ้าที่ยกตัวอย่างว่าหั่นล่ะ โยมก็บ่ได้ย้านพระคือกันเด้